夢哥哥， 還有我們的好朋友夢夢、 亮亮、 點點， 還有小蜜。 今天我們的哈客哆來咪要教大家一首跟窗戶有關的歌哦， 叫做《窗門》。 沒錯，現在就讓我們一起來唱唱跳跳吧。 窗門一打開，涼風燦燦吹。窗門一打開，花香吹入來。窗門一打開，靚靚个風景全部在外背。窗門一打開，涼風燦燦吹。窗門一打開，花香吹入來。窗門一打開，靚靚个風景全部在外背。 窗門， 窗戶， 窗門， 窗戶， 吹入來， 吹進來， 吹入來， 吹進來， 靚靚个， 美麗的， 靚靚个， 美麗的， 外背， 外面， 外背， 外面。打開窗戶，原來可以呼吸到新鮮的空氣，還可以看到美麗的風景哦。剛剛的客家話你們學會了嗎？ 學會了。現在我們再唱跳一次《窗門》。 窗門一打開，涼風燦燦吹。窗門一打開，花香吹入來。窗門一打開，靚靚个風景全部在外背。窗門一打開，涼風燦燦吹。窗門一打開，花香吹入來。窗門一打開，靚靚个風景全部在外背。 窗門， 窗戶， 窗門， 窗戶， 吹入來， 吹進來， 吹入來， 吹進來， 靚靚个， 美麗的， 靚靚个， 美麗的， 外背， 外面， 外背， 外面。今天的客家童謠大家都學會了吧？哈客哆來咪，我們下次見。 正來尞。